มื้อนี้เฮามาเฮ็ดเมนูปลาดอลลี่ลวกจิ้มพี่น้อง กับแกล้มรสเด็ด แซ่บขนาด ประหยัดนำ ใส่เกลือลงไปเพื่อดับความคาวของกลิ่นปลา หลังจากนั้นก็คั่น คั่น คั่น คั่นไปเรื่อยๆ จนกว่ายางมันสิออกหมด แล้วก็ล้างน้ำเปล่า เสร็จแล้วก็มาตั้งหม้อ ใส่เกลือลงไป ตะไคร้ ใบมะกรูด รอจนน้ำเดือด แล้วก็ใส่เนื้อปลาลงไปพี่น้อง ระหว่างรอห้ามคนเด้อ ปลาสิคาว พอปลาสุก เฮาก็เอากะชอนมาตักพักไว้ให้มันเย็นก่อน พอแล้วก็จัดจานได้เลย แต่งสวยๆ งามๆ มักแบบใดก็เอาแบบนั้น โรยหน้าด้วยกระเทียมเจียว ขึ้นฉ่ายนิดนึง เพราะมันงาม เพิ่มความหอมให้นำ แล้วก็เอาน้ำจิ้มมาวาง บัดนี้เตรียมตัวเสิร์ฟ จิ้มกับน้ำจิ้มซีฟู้ดเข้ากันขนาดครับ ไผอยากลองเฮ็ด เฮ็ดตามสูตรนี้ได้เลยล่ะครับ แซ่บรับประกันความนัว